이게 이제 혀라고 생각을 하시면 이거예요. 나 뭔가 패밀리 스토리인 줄 알았습니다. 놀랍네요. 자, 이거 혀라고 생각하시고 네. 제가 옆으로 섰을 때 이게 앞니라고 말씀을 드릴게요. 네네. 입 천장에 있는 맨 위에 앞니 그리고 아래 이제 아랫니가 있다고 생각을 하시고 보시면 첫 번째는 뭐 이 혀 끝을 입 천장에 대고 이렇게 자꾸 뒤로 이렇게 뒤로 말아주는 거예요. 그러면 혀 끝이 뒤로 말리니까 혀 뿌리는 앞쪽으로 밀리게 되겠죠. 그 혀를 뒤로 마는 거죠. 입 천장을 이렇게 쓸어드는 겁니다. 이런 식으로. 그렇죠. 이렇게 입 천장을 뒤로 쓸어주면 혀 뿌리는 앞으로 나가게 될 거고요. 똑같은 원리에서 이 혓바닥 자체를 입 천장에 딱 붙여서 힘을 꽉 주는 겁니다. 그러면 전체적으로 혀에 힘이 들어가니까 이 혀뿌리도 같이 단단해질 수가 있겠고요. 아니면 아랫니에 뒤에다 대고 강하게 밀어주는 거예요. 잘 생각해 보시면 셋 다 혀에다 힘을 주는 겁니다. 무슨 말씀인지 아시겠죠? 그래서 각각의 방법을 20회씩 반복을 하시면 도움이 될 수가 있고요. 나 혼자 있을 때 좀 더 확실하게 하고 싶다. 그럴 때는 입을 벌리시고 혀 끝을 바깥으로 내밀어서 코를 만지려고 노력을 하는 겁니다. 혀로 코를 그렇죠. 만져요? 네, 그러니까 지금 이렇게 보여드리면 혀를 이렇게 내밀어서 내 코를 이렇게 만지려고 자꾸 노력을 하는 거죠. 그러다가 만져지면 되게 놀랍겠어요. 제가 알고 있는 어떤 지인 중에 한 분은 그걸로 눈도 닦고 코도 이런 분도 있으세요. 혀가 기신 분들. 선생님 너무 진짜입니다. 진짜 싫어합니다. 싫어합니다. 예외는 없는 겁니까? 눈까지 어떻게 해요? 싫어합니다. 자, 좌우간 어쨌거나 말씀드리고자 하는 요점은 혀 뿌리를 단단하게 하기 위해서 바깥으로 미는 거죠. 그래서 이렇게 긴장을 주게 되면 혀 뿌리 자체가 튼튼해지게 되는 이런 원리를 이용하는 겁니다.